ఈ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. వరదలతో తెలుగు రాష్ట్రాలు అతలాకుతలం అవ్వడంతో టాలీవుడ్ ప్రముఖులు రియాక్ట్ అవుతున్నారు. వానలతో ఇప్పటికే చాలా మంది సర్వం కోల్పోయి నిరాశ్రులయ్యారు. మరికొంతమంది ప్రాణాలు కోల్పోయారు. ఈ క్రమంలో తెలుగు చిత్ర పరిశ్రమకు చెందిన ప్రముఖులు ఆపన్న హస్తం అందిస్తున్నారు. ఇరు రాష్ట్రాల వరద సహాయ నిధికి భారీగా విరాళాలు అందిస్తూ తమ వంతు సాయం చేస్తున్నారు. టాలీవుడ్ యువ హీరోలు సిద్ధు జొన్నలగడ్డ, విశ్వక్ సెన్ ఏపీ తెలంగాణ వరద సహాయ నిధికి విరాళాలు ప్రకటించారు. సిద్ధు 15 లక్షల చొప్పున 2 రాష్ట్రాలకు 30 లక్షలు విరాళంగా అందించారు. ఈ సందర్భంగా డీజేటీలు సోషల్ మీడియా వేదికగా ఒక పోస్ట్ పెట్టారు. తెలుగు రాష్ట్రాలను ఇలా వరదలు ముంచెత్తడం చాలా బాధాకరంగా ఉంది. ప్రజలు పడుతున్న ఇక్కట్లు చూస్తుంటే ఇంకెవరికి ఇలాంటి పరిస్థితి రాకూడదని అనిపిస్తోంది. ఈ వరదలు చాలా కుటుంబాలను కష్టాల్లోకి నెట్టాయి. ఇలాంటి సమయాల్లో మనం ఒకరికొకరు తోడుగా ఉండటం ఎంతో అవసరం. వరద బాధితులకు నా వంతు సాయంగా 30 లక్షల ఆర్థిక సాయాన్ని వరద సహాయ నిధికి ప్రకటిస్తున్నాను. ఇది కొంతమందికి ఏదో ఒక విధంగా ఉపయోగపడుతుందని ఆశిస్తున్నానని సిద్ధు జొన్నలగడ్డ తన పోస్ట్లో పేర్కొన్నారు. ఇక మరో యంగ్ హీరో విశ్వక్ సెన్ ఇరు రాష్ట్రాల వరద సహాయ నిధికి 5 లక్షల చొప్పున మొత్తం 10 లక్షల విరాళం ప్రకటించారు. ఇలాంటి విపత్కర పరిస్థితుల్లో తన వంతు సాయంగా 2 రాష్ట్రాల వరద బాధితులకు ఈ విరాళం ప్రకటిస్తున్నట్లుగా ట్విట్టర్ వేదికగా వెల్లడించారు.